দুবাই শঅর, যে শঅর লাখো বাংলাদেশির ভরসার অইন্য নাম, যেডে মাথার ঘাম ঠেঙত ফেলাইয়েরে কোটি কোটি টিঁয়া রেমিটেন্স ফাটার বাংলাদেশত। কিন্তু গেইয়্যে দে 4 বছরর বেশি সময় ধরিয়েরে দুবাই শঅরত বাংলাদেশর ভিসা বন্ধ, যে হারণে দুবাইর ব্যবসায়ী অক্কল ব্যবসা সম্প্রসারণ গরি ন ফারের বাংলাদেশি অলর অভাবে। এই যেন এই গার্মেন্টসর দোয়ানদার হঅদ্দে, বাংলাদেশি ভিসা বন্ধ থাহানর হারণে বাংলাদেশি কর্মী ন ফঅনে তারা তারার ব্যবসা সম্প্রসারণর ইচ্ছে থাইলেও গরি ন ফারের। তো এই বাংলাদেশর ভিসা বন্ধর হারণে আঁরা দোয়ান প্রতিষ্ঠান আর গরি ন ফারি। যদি রিলিজ চালু অইলে, তইলে আঁরা বাংলাদেশি মানুষ আনিয়েরে, এত্তুন রিলিজর মাধ্যমে রিলিজ চালু অইলে আঁরা লোক তৈরি অইলে আঁরা আরো দোয়ান খুলিবার ইয়া আছে। ইতারার মতো এই বোরহার দোয়ানদার অক্কলও খুব হতাশ ব্যবসা সম্প্রসারণ গরি ন ফারিয়েরে। বাংলাদেশি কর্মীর অভাবে ইন্ডিয়ান, পাকিস্তানি কর্মী অক্কলরে দি হাজ চালার, যার হারণে তারাত্তুন ভাষাগত জটিলতা সহ নানা সমস্যার সম্মুখীন অওয়া ফরের। এই দোয়ানর মইধ্যে আলহামদুলিল্লাহ ছয়জন কারিগর আছে, স্টাফ আছে, ছয়জন বেয়াক্কুন অইলদে কি অনর বিন্দেশি, একজনও বাংলাদেশি নাই। এতল্লাই আঁরাত্তুন অনর তিন্নান দোয়ান চালা যাইতে অনেক হষ্ট অর, অনেক। তো প্রায় 7 বছর ধরি আছি এমারাতত। তো এই ব্যবসার হালত তো বহুত ভালো, কিন্তু মানুষ ওয়ার্কার নাই। প্রায় 4 বছর ধরি ভিসা বন্ধ। তবে এই মুহূর্তে বহুত ক্রাইসিসত আছি। হাজ হাম, কাস্টমারর অর্ডার ঠিক টাইমে ডেলিভারি দিতে আঁরাত্তু বহুত হষ্ট। আজমানর মইধ্যে প্রায় 1000-র উঅরে অনর বোরহার দোয়ান আছে, কিন্তু আলজাহারার মইধ্যে অন্তত প্রায় 250 পর্যন্ত দোয়ান অইবো। প্রত্যেকটা দোয়ানর মইধ্যে ওয়ার্কারর প্রয়োজন আছে, কিন্তু আঁরার দেশর ভিসা বন্ধর হারণে আঁরা ভিসা ন ফাইর। ইভেন আঁর দোয়ানর মইধ্যে অন্তত ফাঁচজন হারিগরর দরহার আছে, কিন্তু আঁই হারিগর ফাইয়ি দে মাত্র দুইজন, আরো তিনজন আঁর শর্ট আছে। যারার ঘামর টিঁয়ায় বাংলাদেশ আগাই যার উন্নতির শীর্ষে, ইতারার সুবিধা অসুবিধার প্রতি যদি সরকার সুদৃষ্টি দিয়েরে দুবাই সরকারর লয় ভিসা খুলনর এক্কান ব্যবস্থা গরে, তইলে সংশ্লিষ্ট ব্যবসায়ী অক্কল যেন খুশি থাইবো, সুখে থাইবো, শান্তিত থাইবো, তদ্রূপ দেশর রেমিটেন্সও বাড়িবো উড়ি উড়াইয়েরে। International desk, C plus TV, Chittagong. কেওয়াইর মুরগি মার্কা ডিওটিন লাগাইলেই হিট, জব্বর চলিবো।